শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর আন্তর্জাতিক ধর্ম সম্মেলনর সিদ্ধান্ত ইলইয়া নভেম্বর মাসর 2025 ইংরেজির যে সম্মেলনহান অসিল 28-29 তারিখ, ঔ সম্মেলনর সিদ্ধান্ত ইলইয়া আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সদস্য 200 টাকা করে প্রত্যেক অঞ্চলেদে আমি সংগ্রহ করানির অভিযান আহান করানির কথা আছিল। লগে নিকুঞ্জ সেবা বুলিয়া সাধু ঠাকুরর জীবনী এবং আমার ভজন এহানর গজে লেরিক আহান নিকালানির সিদ্ধান্ত আছিল। ঔ সিদ্ধান্ত ঔতার কাম ঔতা আহান আহান করে আমি করে যিয়ারগা। হাদিগত গীতা মহাযজ্ঞ আগ পাথারকান্দিত অনার কারণে আমি সদস্য অভিযানর উগদে না গিয়া মহাযজ্ঞ কলম করলাং। আজি আমি পুলসিতা পাথারকান্দির আমার সমাজর বিশিষ্ট রাজনীতিবিদ এবং সমাজে এক নাঙে যেগরে চিনতারা নব রাজকুমার মনু, যেগ আমার সমগ্র মণিপুরী সমাজর পাংকালপা এবং শক্তিশালী রাজনৈতিক নেতাগ এবং আমার পাথারকান্দির খুটিয়াগ। তার ঘরে রাজু রাজকুমার, তার মালকও জেলা পরিষদগ আছিলি, তাও জেলা পরিষদগ আছিল। তার দুর্গাপূজা বওয়া আছে হান্তে, ঔ মতে চৈতন্য ভাগবত সংঘর হাব্বি বৈষ্ণবরে নিমন্ত্রণ করিয়া একাদশীর পাঠ এহান করইল। এহানাত আমি সুযোগ এহানাত আমি আজি আমার সদস্য অভিযান এহান পাথারকান্দিত আমি আজি শুভ একাদশীর দিনহানাত, কামদা একাদশীর দিনে আমি পৈলা পৈলা 100গো সদস্য হংকরানির সিদ্ধান্ত আহান নিলাঙ্গা। এই 100গো সদস্য এহান নাঙ এতা লেরিকহানাত ছাপতই, যে কোনো জাগাত কয়গো সদস্য অইলেও তার নাঙ আমি ছাপানির চেষ্টা আহান নিয়ারগা। এবং এ সদস্যর ফিস এতা 500গো অইলে আমি 1 লাখ টাকা পেয়ার, 1000 অইলে 2 লাখ টাকা পেয়ার। এসাদে ফান্ড আগ হংকরানি এবং আমার লেরিকহান যেহান ছাপাত দেসি ঔহান প্রায় ছাপিয়া লমইল। বাংলাদেশর আর্টিকেল আহিল, বিভিন্ন আহিল, সাধু বাবার দাপাহানর পুরা মণিপুরেত্ত ডাটা হাব্বি কালেকশন করি আমি ছাপানির কাম লমকরলাং। এবাকা বিক্রমপুরেদেও সদস্য অভিযান চালাসে ঔপেই বাসুদেব এবং আমার ব্রজকান্ত আছি তানুর নেতৃত্বে, বারোমণিতে বুদ্ধদা আছি, হরিকান্ত আছি নেতৃত্বে চলেছে। এবং ত্রিপুরাতেও মধুমঙ্গল গাছি, আগরতলাতে আমার প্রহ্লাদ, ভক্ত প্রহ্লাদ গাছি চালাসি। আমি যাতে এপ্রিল মাহানর ভিতরে কমসে কম 500গো মেম্বার হংকরে দেনা। পাথারকান্দিতে আমি 100গো মেম্বার, আমার সমস্ত পাথারকান্দিত মানে কিখানেও নাগই। তবুও আমি আরাকউ বাড়িতাঙাই অদ্য আমি 100গো লিস্ট আহান করে দিয়ার। তো আজিকার শুভ দিন এহানাত আমি হাব্বিয়ে মিলিয়া লেরিক হুনলাং এবং 100গো অভিযান এহানাত আজি আমি হাব্বি পুলসিগা। আমি শুভ কাম এহান অকরাগ দেনা মনাসিলাং, ফেসবুকেও বাগাসিলাং যে আমার পাথারকান্দির এ বাগাডহর গাঙ এহানর, এগোদে, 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 এগোদে। বাগাডহর গাঙ এহানর, বাগাডহর গাঙ এহানর, আমার এগোদে অজা গদে মনান দে, বা তো সৌর তা কিত্তানি। আমার বাগাডহর অজা কুলচন্দ্র গিরক, অলাচন আমি এহানাত ইশালপা ডাকুলা, নামবাবক, কুনর বাবক, রাসধারী, সূত্রধারী, হাব্বিরে আমি মেম্বার করানি মনিয়ারা। এখন সমাজর সাহিত্যিক, লগে বারো পাঠক গোষ্ঠী আহান, আমার যেতা লেরিক নিকুলতই উতার। এ ফান্ড এগর মাধ্যমে আমি ইশালপা ডাকুলা কোনোদিন আহান কোনো বিপদে পড়তারা, নোয়ারা পানি অইতারা বা বিভিন্ন সমস্যাত পড়তারা। হরি বল, হরি বল। তাইলে এ ফান্ড এগত্ত আমি সাহায্য আহান করে পারানি। এবং কোনো ইশালপা করে, ডাকুলা করে সম্মান দিক বুলিয়া সরকারর আংত বাসিয়া তাইলে তে নাওর নাই। আজি অধীর অজাও আছে, বিদ্যাভূষণ অজা আছি, বিভিন্ন আমার দলামণি ডাকুলা আছে, বিভিন্ন মানু আছে। উতাইলে উতারে ফান্ড আগ দিক বুলে আমি আগৈ দুগৈতে নৌ পারিয়ার নাই। উতারকা বুলি আমি ফান্ড আগ হংকরানিকা অভিযান এহান চালাসি। আমার অজালকে যেতা আছি, কানন অজা মেম্বারশিপ নিলগা, আরাকউ বিভিন্ন মানু নিতারাগা। অজালকে তা হাব্বিয়ানে, অজালকে তা হাব্বিয়ানে যদি এহানাত সামিল অইতারা রাসধারী সূত্রধারী হাবি, আমি আঞ্চলিক কমিটি যেহান আছে ঔহানে ফান্ডগো হংকরিয়া জমা থইতই এবং বিভিন্ন সময় প্রয়োজনে হাব্বিয়ানে সিদ্ধান্ত নিয়া আমি যে কোনো পল্লেঙানো বলা উদাহরণ দিয়া পারিয়ার, এহান আমার উদ্দেশ্য। চৈতন্য ভাগবত সংঘই আমি আগেদে আমার প্রীতি বুলিয়া নিঙল শৌ আগ পাথারকান্দিত তেই নুয়ারাসিল আরো, আমারতা ফান্ডও নেয়সিল, কিত্তাও নেয়সিল, উপেইত 25,500 রুপা আমি দেছিলাং, প্রায় লাখ আহান দেনার কা পেয়া আমি রেডি অসি। এবং শিলচরে ফ্লাড যেবাকা অসিল উবাকা, এ চৈতন্য ভাগবত সংঘই 2 লক্ষ রুপা প্রত্যেক লেইরাপা মানুরে 500-500 করে আমি দেছিলাং। উবাকা আমারাং ফান্ডও নেই, কিত্তাও নেই, গিরিগিথানি, কিন্তু মানসিকতাহান আছে। আমার নালিবাড়ি ইশালপা শৌ আগ লক্ষ্মীকান্ত বিপদে পড়িল আরো 13,500 রুপা দিয়া তারে আমি ট্রিটমেন্ট করিয়া সাথে করেছি। অতএব আমার প্রতাপ যে বুলেট ইনজিওর্ড অসিল, উগর অবস্থাহান বিশ্বজিতে লাইভ দিল আরো আমার সুভাষ গাছি কিতাসি হাব্বে মিলিয়া প্রায় 45,000 রুপা, 45,000 রুপা দিলাংতা বুলেট ইনজিওর্ড। এবাকাও আমারতা অনেকতা বিপদে পড়েছি। কয়দিন মানুরাং মাগে মাগে দিতাঙাইতা, দেনাতে মনিয়ার। আজি সুদেষ্ণার পরিবার হলেও আমি চানা মনিয়ার, আব্বিরও চানা মনিয়ার। আমারাং নেঙ্গদা আজি যে বিপদ আহানাত পড়েছে পাউরাঙে। আজি আগই আগই গিয়াতে আমি 500-1000-এ দিতাঙাইতা নাই। নাই। আমারতা সাদে উপযুক্ত ফান্ড আগ হংকরানির পরিকল্পনা আনেছিলা। এহানাত হাব্বিরে আহ্বান জানিয়ারতা। বিপদর দিনে উবা পারানি, বিপদর দিনে নামে রুচি জীবে দয়া বৈষ্ণব সেবন, তিনহান নাই। নাম এহানাত মনহান দিয়া হুনানি। মানু আগ বিপদে পড়লে সাহায্য করানি এবং আমার গ্রন্থ নিকালানি। লগে পাথারকান্দির আমার বীরমঙ্গল ওজা দৌ অয়া গেলগা, গোবিন্দ ওজা দৌ অয়া গেলগা, মৈরাং চাবা জেঠাবা দৌ অয়া গেলগা, আমার শিয়াব জেঠাবা গাছি এতা সমাজে আর কাম করে গেছিগা, তাহলে আমার কৃষ্ণধন মামা শিববালা। তানুর নিঙে বৈষ্ণব সেবাহান আমি আকখুলা খুলি করলে তো আমি ডাঙর করে নারিয়ার। হাব্বিরে মিলেয়া আমি জুলাই মাসর 5 তারিখে বিরাট বৈষ্ণব সেবা এবং হরিনাম ইশালপা ডাকুলার ফাংনা দেউরিয়া আমি ধর্মর আহান করতাঙাই যেহানাত মরিয়া গেছিগা আমার প্রতাপগড়র যত বিশিষ্ট মানু হাব্বির কা বুলিয়া আমি ওহান করতাঙাই, তাইলে তো আমারতা একত্রিত অনা লাগতই। ধর্মহান রক্ষা করলে সমাজহান রক্ষা অইতো নাই। ধর্মহান রক্ষা নাইলে দেখুন এখন সমাজহান। তাইলে আজি বীরমঙ্গল ওজা গাছি, গোবিন্দ ওজা গাছি, উরে রাম মন্দির হংকরানির কা পেয়া গেছিলাগা, আজিকার যে মানে তানুরে পাহুরতারা। আমি কিন্তু পাহুরানি নারতাঙাই। রামগোপাল এইগা আমার লগে ডাক বাড়িল, জামিরালা, তানুরে হাব্বে পাহুরতারা। কিন্তু আমার লগে তানু থাইয়া ধর্ম প্রচারে আমার লগে আসিলা। এসাদে শুভ কর্ম আরো করিক বুলে আমারতা ফান্ড আরো লাগে। আগরাং তো 20,000, 25,000, ওতাতে মানু আগর পরিবার চালিতেইতে না, না চালিতেইতে। বিন্দু বিন্দু ভাবে আমি 200 টাকা করে যদি প্রতাপগড়ে, আমি যদি 20,000 মানুরাং তো যদি আহুল দিয়ার আমারতা 20 লাখর ফান্ড আহান করতে কয়দিন লাগে গো? আমি যদি হতম কাম করিয়ার, আজি সুভাষ আছে আমার খালপার পরগনাগো, সুভাষে যদি আমার লগে লগে থাইয়া আমার সুভাষে আরাকউ মানু কালেকশন করিয়া খালপাড়ার উপযুক্ত মানু আগো ডাক্তারি পাকরানি মনার, বিভিন্ন আহান করানি মনার, আমার কমিটি আনে ফান্ড এগো আমি স্টেট কমিটিরে দেনার দরকার নেই, আমার ভিতরে আমি সীমিত থইলাং। জিজ্ঞাসা করে হেল্প আহান করিগা বুলেতে, আখুলা হইতে কি চাই ইতি এটা। এসাদে চেম্ফু আগ হংকরিক বুলিয়া আমি হুকাং অভিযান এহান চালিলাঙ্গা। কারণ মি আর নিয়াম না উঠটরেই, এহান আমার আদর্শহান, এহানাত আমি এবাকা আমার কেন্দ্রীয় কমিটির সম্পাদক হিসাবে উবা। গিরিগিথানি আন্তর্জাতিক সম্মেলন উপি জাগা। আন্তর্জাতিক সম্মেলনে পাথারকান্দিত্ত আমি জেনারেল সেক্রেটারিগো করেছিলাংতা সঞ্জু। সম্পূর্ণ সেন্ট্রাল কমিটিহান। এবং স্টেট কমিটির অ্যাসিস্ট্যান্ট সেক্রেটারিগো আহিলতাই আমার মনীন্দ্র সিংহ। এতা আমার committee, central committee, state committee. কারণ রেজিস্ট্রেশনও আমি পাসি স্টেট কমিটিহান। এবং স্টেট কমিটির প্রেসিডেন্টগো মি। তো সেন্ট্রাল কমিটির আমি ডাঙর দুঃখহান অসিহানতে কুংহান বাংলাদেশর যে অবস্থাহান। গিরিগিথানি, সঞ্জু তোরে উবা করুরিয়ার নাগই। এ অবস্থার বাংলাদেশর তাই কাম করে নারতারা, বিভিন্ন সমস্যাত পড়েছি। আমি সঞ্জু সিংহ গিরকর নেতৃত্বে আমার মনীন্দ্র, আমি সুভাষ গাছি হাব্বি আমি অভিযান আহান চালিলাং। মাহানর ভিতরে আমি 100 পুরাই দাইতাঙাই। 200 পুরলে আমার তো অসুবিধা নেই। এবং আমি হাব্বিয়ে মিলিয়া আঞ্চলিক কমিটি আহান মেম্বারশিপর পরে বইয়া হংকরতাঙাই। তো আজি কুলচন্দ্র ওজা গিরকে 200 টাকা হারল। সঞ্জু সিংহ গিরকরে দা দিয়া দিয়া মেম্বারশিপ নিতইগা হার আমি এক্সিবিশন আহান দেহুইয়ার আহান গিরিগিথানি। জয় জয় রাধারানী কি জয়, জয় চৈতন্য ভাগবত সংঘ কি। আজি আমার সমাজর বিশিষ্ট ইশালপা কুলচন্দ্র ওজা গিরকে 200 টাকা হারল, চৈতন্য ভাগবত সংঘর জেনারেল সেক্রেটারি সঞ্জু গিরকরাং সদস্য গ্রহণ করল। সুভাষ তি উদে। এমনি ধরিয়া হমা কিতা নেই। আজি আমার এ সদস্য গ্রহণ এহান আমি এক্সিবিশনহান করিয়ারহান, এহান আমি এক্সিবিশনহান হুদ্দা করিয়ারহান আজি আর আগগ করলাংতা আমার বিশিষ্ট ইশালপা কুলচন্দ্র ওজা এবাকা আমার প্রতাপগড়র আমার মণিগ। কথাহান মাত। এই কথা যদি আমার গুরুজনগ, মোর নিয়াম শ্রদ্ধার পাত্র মোর মানসদা, তা আজি এরে যে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ বুলিয়া যেতা জাগ্রত নাসি, ঘুমে আসি, ও মানু তারে ঘুম হজক করানিকা বুলিয়া এ সংঘগলো যে আমি যে ঠৌরাঙাং করেছি, হ্যাঁ। এহানাত আজিকার আমার রাজু গিরকর ইমা দুর্গা ইমার পূজার দশমী লম করিয়া একাদশীর, কামদা একাদশীর দিন এহানাত আমিও নিজে কামনা করিয়া যে আজিকার যে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর যেহান মহান যে কামনা যেহান আছে, হ্যাঁ, হ্যাঁ। ওহান পূর্ণ হোক বুলি আমি কল্যাণকার আমি সদস্য আমি আমার গিরক। গৌর হরি জয় জয় রাধা রানী কি জয়। সঞ্জু সিংহ, central committee secretary গিরকরাং আমি এহান এক্সিবিশনহান দরবান দর, ধরিয়া থ। বিলবাড়ি গাঙর আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা আন্দোলনর মহান নেতাগ এবং আমার গীতা মহাযজ্ঞর যেগই পরিচালনায় পল্লার আগ করেছে বিলবাড়ি সুভাষ সিংহ গিরকেও আজি 200 টাকাহান দিয়া মেম্বারশিপ গ্রহণ করলো। এর আমি এক্সিবিশন করিয়ারহান। বলাতে আমারে না হইলে তিতা আগরতলা এমএ করতে। আজি আমার ফান্ডগর মাঝে পলাশ সিংহ গিরক তো ইমে পয়সা দেনা বুলে হারৌ অরগ। আমার ফান্ডগর মাঝে ইমে 200 টাকাহান দান করলো, তাতে সদস্য আগরতলার। এহান দান করলো হান। দান হিসাবে, দান হিসাবে। আমার বিনি নবকুমার সিংহ গিরক, তা আজি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গীতা মহাযজ্ঞ গকিলার যেহান অসিল উহান সঞ্জু এবং আমার নবকুমার বিনি দগিয়ে যেহান পরিচালনা করেছিলা। আজি সঞ্জু সিংহ গিরকর হাতে 200 টাকাহান দিয়া আমার বিনি গিরকে, খালি বিনি গিরকে কথাহান দুহান মাত। শ্রী চৈতন্য ভাগবত সংঘর যে মহান উদ্দেশ্যহান সফল হোক বুলিয়া মি দৌরাং কামনা করুরি। এহানেই মি সংক্ষেপে। আরে রাধে, রাধে, রাধে। আমার মাত। গিরিধানী, আজি ইয়াম্পা আমার হারৌর বিষয়হান, যে আমার ভক্তমণ্ডলীর লগে আমার ইমা ইন্দলর ভিতরে তো বুলি, হ্যাঁ। যে আমার সুকান্ত দা দৌয়া গেলগা। হরিবল, হরিবল, হরিবল। গৃহিণীগো, আহা। আমার ববিতা সিনহা, হ্যাঁ। তেও আমার নাম শ্রবণে আনি হুনিয়া, তেই শুদ্ধ বাবু আনলো, এ সদস্য পদে আনলো নামনিয়া, তেই সদস্য পদ আনাতে বৌদিয়ে তিন বুরুঙ্গার সুকান্ত দার তোর নাঙহান দিস মনীন্দ্ররাং। লেখিয়া, তোরে বুরুঙ্গার করে থইলাং আর গুয়াহাটি, গুয়াহাটি নেই। আমার বউ জগ আমারে পিঠাইতে। সুকান্ত দা আমার বুরুঙ্গা গাঙর আমার দাদা, আমার সুকান্ত দা, তার বৌদি গিথানকে আজি 200 টাকা আনলো, আমার সদস্যতা গ্রহণ করলো, বুরুঙ্গার সদস্য আগো বাড়িত। এর আমার এবাকার ওহান। আনতে কেউ দিতে বারো মুনি নাই। আনতে বেয়াপার করে আছে, আনতে আমার নন্দিতা গিথানকে যে কথাহান দুহান মাত্তা, না মারতে, তেও সদস্যহান গ্রহণ করলো। আদাতে আমার তা বাকি সদস্য যেতা আছি, আমি আস্তে আস্তে, আস্তে আস্তে, আমি এহান এক্সিবিশনহান করলাং হান গিরি গিথানি। রাজুরও 200 টাকাহান দিয়া দেই, তাও সদস্য লোক। দিয়া দে বৌদি, রাজু কথাহান মাতে গো দে। রাজু, আমার এর দিকারে আন। ইমে হমাইতে থাইলে আনতে মারলে নাই, মা। ভক্তি জিনিস এহান। আমার রাজুরাং তো হিকানি। আজি রাজুর ঘরে আইয়া আমি নিয়াম পারা হারৌ অইলাং, হ্যাঁ? তারাং যে ভক্তি ভাবহান আছে ওহান, তার কনাক তো ভক্তি জগতে হেরাত আছে গো। আমের রাজু রাজকুমার, প্রাক্তন জেলা পরিষদ, হ্যাঁ? হারৌ করিয়াও দাঁত কই বারো। হারৌ সিয়ারে হারৌ ইয়া বই না। হ্যাঁ। হরিবল। হরিবল, হরিবল, হরিবল। রাজু রাজকুমার, আমার সমাজর গৌরব গো। তা কোনোদিন আহান আমার লগে ব্যবহার না বাগেছে। তা সমাজর কাম করের গো এবং তার বাপকর ইতিহাস আমি কোনোদিন পাহুরে নারিয়ার ওয়ালো হারৌ ইয়া পিতা হেসি। আজিকার শুভ যজ্ঞ এগত রাজু রাজকুমারর জীবনর যত আশা তা হাব্বি দুর্গা ইমাই পূরণ করক বুলিয়া হাবিয়ারে হরিধ্বনি আহান করো। রাধে রাধে। রাজু রাজকুমারর আতহানলো আমার সঞ্জুরাং 200 টাকাহান দিয়া দি আজিকার রাধারানী কৃপা। আমি আর হাব্বিরাতে হইক রাস্তা বিশ্ব কই দেখতারা। না, তোরতা কোনো ভুল নেই। কোনো ভুল নেই। না, তোর ভুল নেই। তুই একেবারে শুদ্ধ মানু। তোর ভুল নেই। আমার রাজু রাজকুমার, আজি চৈতন্য ভাগবত সংঘত আমার মনুয়া মুঙ আসিলগ। আজি পুতকরও আমি মেম্বারশিপ নিয়ারগা। আদা সঞ্জু, কথা আহান দুহান মাত। গিরিগিথানি, আজির শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত যে মহান উদ্দেশ্য হাল্ল আমি এরে অভিযান এহান সদস্যতা। হাব্বির পাংলাকে খানি খানি বিন্দু বিন্দু বৃষ্টিতে সাগরের সৃষ্টি অর হান্তে। এহান হাবিহান যেতা উদ্দেশ্য তা হাবি করেসে তা যদি আগই দুগই করলে তে লেম্পালহান বড়ি অইতো। হ্যাঁ, হ্যাঁ। হাব্বিয়ে তে লইয়া করিয়ার হান্তে, হাবিহানের একাগ্রতা হান, একাগ্রতায় করিয়ার হান্তে, কতিহানলো করিয়ার এহান আমি হার নাপেয়ার। হরি বল, হরি বল। আগামীতে আমারতা যেহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর তরফেত্ত জুনর 5 তারিখে যেহান, জুলাই। জুলাইর 5 তারিখে যেহান আমি জুতেসি হান সমস্ত প্রতাপগড়ের মধ্যে এমন আয়োজন আহান জুতেসি, যত আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর উদ্যোক্তা এবং পৈলাকার সভাপতি শ্রী শ্রী রাধারমন বানার্জি এইগা গিরকর মৃত্যু দিবসে যে গুরু কীর্তন ঠৌরাং করেসি। এরে গুরু কীর্তন ঠৌরাং এ শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘই মিলিয়া তার ভক্তমানাই এবং রাধারমন বানার্জি এইগা গিরকর যত শিষ্য আসি এতা হাব্বির পাংলাকলো এরে গুরু কীর্তন এহান জুতেসিতা। আজি ও অভিযান উহানর মাঝে আজি মানসদা গিরকে, আজি রাজু রাজকুমারর ঘরে, আজি কামদা একাদশীর এত পবিত্র দিন এহানর মধ্যে এই বৈষ্ণবের সমাগমে আজিকার পৈলা পাথারকান্দির মধ্যে সদস্যতা হান অভিযান এহান আমি আরম্ভ করলাম। এই সদস্যতা অভিযান এহানর মাঝে আজিকার দিনে আমারতা প্রায় সাতগরতা সদস্য আমার। হরি বল, হরি বল, হরি বল। হ্যাঁ। আশা করিয়ার যেগো যেপের মাঝে আসি আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ তথা ভক্তিভাবের মধ্যে অনুরাগী ও ভক্তমানাই হাব্বিরে আমি অনুরোধ করিয়ার যেগো যেপেত্ত আসি অনলাইনও বলা এপি মাঝে সদস্যতা পদ এহান লইতে আমার কোনো আপত্তি নেই। আমার পাথারকান্দির যত মানু বাহিরে আসি। হাব্বিরেও আমি আহ্বান করিয়ার আহ হাব্বিয়ে মিলিয়া আমার এই হিন্দু সনাতনী ধর্মহানর যেহান ধীরে ধীরে লুপ্ত অইয়া যারগা, এহান লুপ্ত অনা নাত্তাঙাই আমি। এহানো এ ধর্মহানরে ধারণ করে আজি আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজে জিংতাই আসিগো গিরিগিথানি। আমার সমাজর কলা, কৃষ্টি, রীতিনীতি, ধর্মীয় আচরণ এতা পুনর্জীবিত করিয়া এতা আরকও হবা করে হংকরানির নিঙে আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর এরে অভিযান এহান গিরিগিথানি। রাধে রাধে। আমার সেক্রেটারি মনীন্দ্র, হ্যাঁ। গিরিগিথানি, আজিকার সভায় নিয়াম পার ও হারৌর বিষয় আহান। এবাকা আমার রাজু রাজকুমার গিরকে এই যে আমার সংগঠন এহানাত যে তার সদস্যতা লইয়া আমার যে মহান যে উদ্দেশ্যহান আরকও পরিপূর্ণ, তার দেখি সদস্য যদি আমারতা থার, আরকও আমি বলিয়ার, আরকও আমি জুনাক পেয়ার, আতো কইয়া আমি নিয়াম পা হারৌ অইয়া যে তার যে সদস্য পদ নেরগা আনারগা বুলে আমি নিয়াম পা হারৌ অইয়া। হরি বল, হরি বল, হরি বল। দে, আমার মনীন্দ্র সিংহ, secretary, Assam state committee, তা কথা আহান দুহান মাতক। দে। বস, সঞ্জু বস। গিরিগিথানি, নমস্কার। কৃষ্ণ সেবার চেয়ে বৈষ্ণব সেবা বড়। আজি এরে বৈষ্ণব সেবাহান করানি নিয়ে আজি চৈতন্য ভাগবত সংঘর যে যে অনুষ্ঠানর আয়োজন করানি অর গিরিগিথানি উদ্দেশ্যহান অইলতাই বৈষ্ণব সেবা করানি এবং বৈষ্ণব সেবার মাধ্যমে আমি কৃষ্ণ ভজন সাধন এতা আমি প্রাপ্তি অ পারিয়ার। তারও হাবিয়ে এরে নিঙ এহান করানি যে এ সংগঠন এগর উদ্দেশ্যহান কৃষ্ণ ভজন সাধনর পথগ এবং সৎসঙ্গ করানি, তার উহানর উদ্দেশ্যে হাবিয়ে সংক্ষেপে এহান অনুরোধহান, যাতে পইলাই আমি সদস্য গ্রহণ এহান করানি হাবিয়ে পাথারকান্দির হাবি থাকর গিরিগিথানিরে অনুরোধ করিয়ার বাহিরে যেতাও আসো বা গাঙ্গরে যেতা আসি হাবিয়ে যাতে আমার এ সংঘর সদস্যভুক্তি এহানাত হাবিয়ে যাতে সাহায্য সহযোগিতা করানি এহানেই হেইচা করে মোর বক্তব্য। আচ্ছা, আজিকার আমার আগরতলাত্ত আছে, আমার আজিকার রাজু রাজকুমারর নিমন্ত্রণে রক্ষা করানি আগরতলাত্ত আছেগো। তা আমার পোস্ট এহান পেয়া আগরতলাত্ত আছেগো। গিরকরে আমি এলাচুটি ছোয়াগো। জাগাত্ত জাগাত এলা দেরগো নাই। আজিকার এহানর গোসরা রাজু রাজকুমারর কৃপারকা এলা ছোয়াহান হবা করে দিয়া দে দুনিয়াহানে হুনকা। দুর্গা ইমারাং মাগে দে রাজু রাজকুমাররকা। দে। জ্ঞানাঞ্জনশলাকয়া তস্মৈ শ্রী গুরবে নমঃ। জ্ঞানমূলং গুরুমূর্তি পূজামূলং গুরুপদং মন্ত্রমূলং গৌরবাক্যং মুখ্যমূলং। এলা হারলাম। আজিকার পুণ্যধাম বৃন্দাবনর মাঝে গুপ্ত বৃন্দাবন, শুদ্ধ বৃন্দাবন, আজি কৃষ্ণ নামর গুণে পুণ্যধামে, বাগাডোরর পুণ্যধামে, পুণ্য চেলপা রাজু রাজকুমারর সগিয়ে আজি ইমা পার্বতীর সেবা করিয়া পুণ্য চেলপাই বৈষ্ণব সেবার গুণে। গৌর হরি বল। আজি বৈষ্ণব হাবি তিলদেশী আজি কামদা একাদশী পুণ্য চেলপাই পুণ্য ফল পাকে আজি। হরি। যুধিষ্ঠিরর গুণে আজি, যুধিষ্ঠিরর গুণে আজি কৃষ্ণর লগে কথা। ললিতার কথা চিন্তিত মাতুরি নিমিক্ষা। হয়, হয়। আজি অভিশাপ পূর্ণ হইয়া, আজি পূর্ণ গুণ পাসে, ঔরে পূর্ণ গুণে গিরকে পেয়া আজি, পুঞ্চি পালক আজি। হরি বল, হরি বল। একাদশী পূর্ণ দিনে। হরি বল। বাগাডোরা বৃন্দাবন রূপে। আজি সাধু গুরু বৈষ্ণব হাবিয়ে। আহা। সাধু গুরু বৈষ্ণব হাবিয়ে চরণ ধূলি দিয়া দে তারে। হরি বল, হরি বল। দিয়া দে তারে। পালো ভক্ত রাজু রাজকুমারে। হরি বল, হরি বল। ইমা বাবার গুণ, চরণ সেবার গুণে, পার্বতী সেবা পুছি ভালো হইলে, বৈষ্ণব সেবা পুছি ভালো হইলে। দাস প্রহ্লাদে মাগুরী রাধার চরণ ধরিয়া সমাজর থাম্পাল গো সাকই গাল গালোয়া। মাগুরী ভিক্ষা প্রথম দাসে জ্ঞান বুদ্ধি নেইতা, আমি অধম সবে। আজি শ্রীকৃষ্ণ চৈতন্য বাবা সঙ্গ গুণে দিল সীতা। ভক্তর চরণ সেবা প্রভে মাতেছে, মোরাঙ্গ জিগে ভক্ত ডাঙর সীতা। কামদা একাদশীর দিনে বৈষ্ণব পদ ধূলি রাজু রাজকুমার গিরকর মাঝে পালো যুগল সেবা পাগাতা আশীর্বাদ করে দে বৈষ্ণব গুরু হাবিয়ে। মাগুরী ভিক্ষা অধম দাসে। হরি বল, হরি বল। কাদা উরে রাজুরে র দিয়া দে। তার সদস্য আন দিয়া দে। সঞ্জু, আহুন দে, দিয়া দে। রাজু দিয়া দে। গিরি গিথানি, রাজু রাজকুমার গিরকে আজি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সেন্ট্রাল কমিটির সেক্রেটারিগরাং 1000 রূপা দিয়া আজি চৈতন্য ভাগবত সংঘরে চাংখল করানিকা। হরি বল, হরি বল। হাব্বিহান আমি বর মাগিয়ার তোর আরগো। হ্যাঁ, মাত। না, তি মাত, কেন কর? কথা আহান মাত। হ্যাঁ? হ্যাঁ। হ্যাঁ। হরি বল, হরি বল। আমার তা ডাঙর উৎসব আহান অইতই জুলাই মাসর 5 তারিখে। আমার কর্মলো, আমি ডাঙর না। হরি বল, হরি বল। আমি আছি ওটা। হরি বল। ছাত্র, ওটা আমি তো রহিতা। এছাড়া কোনো হিন্দু নেই। হরি বল, হরি বল। ওখানে আমি এক অইয়া। হরি বল। আমার তা এক অনা লাগে। হায়, হায়। মানে তা, হ্যাঁ, হ্যাঁ। পুরা এক অনা লাগে আমার তা। হায়, হায়। আমি আবিরাং অনুরোধ করবি। রাধে রাধে। জয় রাধে। জয় রাধে। এবং ইমার সেবা আনলে করে দিয়া আমার সমাজ হাবি এক অনা আমি। হ্যাঁ। সমাজ হাবিলো পাগলা পাগলি করে লাভ নেই। হাবি হই গিরিগিথানি। হাবিয়ে হাবি হবাই এটা না হে। কুঙ্গই কারে কুঙ্গই কারে থাকে। প্রভু হাবি। হরি বল, হরি বল, হরি বল। কেউ কারে ভাত খাওয়াইনি, যার জানির, যার জানির খাই আমরা। হরি বল, হরি বল। ভগবানের, মানুষদা, হ্যাঁ। ভগবানে হয়, হাবিরে, হাবিরা সৃষ্টি করেছ। আমি এখন যেপেই যেপেই আমার তা সঙ্গ হইতো রাজুরে নিতাম ইয়া। গিরিগিথানি, হাবিরে মি হমাদুরি। আমারাং কোনো ভুল ত্রুটি না থাক, কোনো সমস্যা নাই। আমি তো দবাই আছে না, হাবিরে মি হমাদুরি। রাধে, জয় জয় শ্রীকৃষ্ণ চৈতন্য মহাপ্রভু কি জয়। জয় জয় পঞ্চতত্ত্ব কি জয়। জয় জয় ছয় গোসাই কি জয়। জয় জয় বৃন্দাবন ধাম কি জয়। জয় জয় নবদ্বীপ ধাম কি জয়। জয় জয় সাই সুদেষ্ণা কি জয়। জয় জয় বিষ্ণুপ্রিয়া মণিপুরী সমাজ কি জয়। নিতাই গৌর প্রেমানন্দে। এ লম কলাঙ্গিরি থানি।